보안경을 잘 쓰라고! 듣고 있어. 걱정 마. 내가 고칠게. 생사가 곧 승패죠. 전투가 있으면 소리도 있는 거죠. 이제 제 실력이 꽤 높다는 걸 인정할 고장난 부분은 저희 스ուր에게 맡기라고요. 좋습니다. 저만의 계획이 있습니다. 다시 생각해봐야 할 거예요. 다시 생각해봐야 할 거예요. 진보는 항상 희생을 바탕으로 이루어진다. 적을 맞이할 준비. 전장에서 조바심은 금물이지. 넌 후회할 거다. 인내는 미덕이다. 그렇다면 당신의 신뢰에 보답하죠. 기름 냄새. 고장난 부분은 저희 스ուր에게 맡기라고요. 전투가 있으면 소리도 있는 거죠. 저만의 계획이 있습니다. 저만의 계획이 있습니다. 다시 생각해봐야 할 거예요. 저만의 계획이 있습니다. 에티켓 좀 배우시죠. 에티켓 좀 배우시죠. 상황이 어떻습니까? 에티켓 좀 배우시죠. 좋습니다.
이건 추가 서비스라고? 전장에서 조바심은 금물이지. 전장에서 조바심은 금물이지. 넌 후회할 거다. 넌 후회할 거다. 넌 후회할 거다. 넌 후회할 거다. 넌 내가 경솔했군요. 어떤 기계 문제도 나한테는 문제가 아니지. 그렇다면 당신의 신뢰에 보답하죠. 그렇다면 당신의 신뢰에 보답하죠. 저만의 계획이 있습니다. 에티켓 좀 배우시죠. 알아차렸습니다. 다시 생각해봐야 할 거예요. 좋습니다. 진보는 항상 부가 서비스를 추가로 드립니다. 이건 추가 서비스라고? 재밌군요. 생사가 곧 승패죠. 적을 맞이할 준비. 넌 후회할 거다. 전장에서 조바심은 금물이지. 넌 후회할 거다. 넌 후회할 거다. 넌 후회할 거다. 넌 내가 경솔했군요. 전투가 있으면 수리도 있는 거죠. 걱정 마. 내가 고칠게. 부가 서비스를 추가로 드립니다. 전투가 있으면 수리도 있는 거죠. 재밌군요. 알아차렸습니다.
다시 생각해봐야 할 거예요. 알아차렸습니다. 알아차렸습니다. 다시 생각해봐야 할 거예요. 좋습니다. 이건 추가 서비스라고. 재밌군요. 생사가 곧 승패죠. 이건 추가 서비스라고. 고장난 부분은 저희 둘에게 맡기라고요. 고장난 부분은 저희 둘에게 맡기라고요. 적을 맞을 준비. 넌 후회할 거다. 전장에서 조바심은 금물이지. 넌 후회할 거다. 넌 내가 경솔했군요. 넌 후회할 거다. 넌 후회할 거다. 넌 후회할 거다. 전투가 있으면 수리도 있는 거죠. 알아차렸습니다. 에티켓 좀 배우시죠. 알아차렸습니다. 이건 추가 서비스라고. 추가 서비스를 추가로 드립니다. 듣고 있어. 걱정 마. 내가 고칠게. 기름 냄새. 고장난 부분은 저희 둘에게 맡기라고요. 전투가 있으면 수리도 있는 거죠. 인내는 미덕이다. 좋습니다. 좋습니다. 상황이 어떻습니까? 진보는 항상 희생을 바탕으로 이뤄친다. 적을 맞을 준비. 넌 후회할 거다. 전장에서 조바심은 금물이지. 넌 후회할 거다. 넌 내가 경솔했군요. 넌 후회할 거다. 넌 후회할 거다. 넌 후회할 거다.
에티켓 좀 배우시죠. 저만의 계획이 있습니다. 에티켓 좀 배우시죠. 기름 냄새. 재밌군요. 수리 아니면 싸움? 걱정 마, 내가 고칠게. 그렇다면 당신의 신뢰에 보답하죠. 전투가 있으면 수리도 있는 거죠. 고장난 부분은 저희 둘에게 맡기라고요. 고장난 부분은 저희 둘에게 맡기라고요. 생사가 곧 승패죠. 이건 추가 서비스라고? 좋습니다. 이건 추가 서비스라고? 전장에서 조바심은 금물이지. 전장에서 조바심은 금물이지. 넌 후회할 거다. 넌 후회할 거다. 너도 내가 경솔했군요. 넌 후회할 거다. 추가 서비스를 추가로 드립니다. 상황이 어떻습니까? 에티켓 좀 배우시죠. 생사가 곧 승패죠. 전투가 있으면 수리도 있는 거죠. 좋습니다. 좋습니다. 전투가 있으면 수리도 있는 거죠. 고장난 부분은 저희 둘에게 맡기라고요. 전장에서 조바심은 금물이지. 전장에서 조바심은 금물이지.